呀，各位聽眾，閣再歡迎攏人到底來邊咧學嘅節目聽我人有講有笑有恁無伴奏，會做小節目。特別這禮拜咧，我欲講的話題咧是真正最近嘛，你較感覺著啦，早幾年是嘛感覺著看著誠濟人當今交影響，欲做個真正大來予人看。抑是毋知是欲予人看咧，抑是我知這濟交影毋是講唐人，但係這濟交影響是有影成個面水就欲看擺著濟酒啊，會請著濟人來看的物件，我哪識。現在是 Prince William 啊，你看。對對，做王嘛。了我欲問看了，那個咱平常時，我是講看看咱平時交影是啊教，我欲知講來 size。看到濟人啊，就請著濟人是平常時人是請著濟人，然後你大交影食大的，欲請酒欲請誠大的，閣是請著濟人，後尾問。你阿漢咧，阿漢你捌聽，你捌你的身邊人朋友有開始慢慢交影啊未？有啊。有啊。哦，所以你應該知，你應該知嘛？閣做查某，應該是成個你交影的時才濟。欲請酒，才濟人樣的樣成啊，這樣欲小伊 dream wedding 啊，按怎按怎按怎。特別我無去哦，我的同學個，我的 peers 的 wedding 啊，我無去過過。哦，特別交影啦，有 peers 交影，特別你無去啦，你無 attend 啊。啊。嗯，你講話，你 rasa 著當今人做交影，若做若大。有啊，看彼個人。彼個人有鐳無有無鐳，你看咯。特別，I think 我覺得彼個 expectation 是交影是一個 happy 的物件，有本事做大你就做大。做大，嗯。按呢按怎個是算大咧？特別有咧，我可以我等陣我講者，等你想著，我袂 tahan 的，就是成個，maybe 這是我 personal bias 啦哈。我感覺著成個樣樣做了，成個是欲予人看甲，抑是欲，OK，我莫得罪人，所以小好按怎講啊哈？我若殺著有當時做的物件。OK，尤其是 intention，抑是你 intention 是為了欲做予伊，這特別予你的翁，抑是予你某會記的吼，是這個問題咯。啊，你不要緊，抑是你欲做予伊會記。啊，誠大聲咧，是你去 Queens Bay 位啊，到較明啊，共伊求婚啊，到底咧在大陸位坐咧 balloon 落來，啥物欲做誠大，欲予伊會記，是這個問題啦哈。我是感覺著，若是咱兩人是你欲做按呢大，你是毋是欲做來予人看咧？抑是欲做來予伊會記？做予人看，毋是彼個擺的。就是咯，我是做予人看咧，我淡薄家己本身無咪咪，我若啥，淡薄按呢啊，淡薄。特別你講起來，交影本是這是本是交影予人看，本是毋是對？交影是毋是就是做來就是欲予人看？抑是予人 witness 啊？你像你朋友啊，身邊朋友共你做傾獎啊，款啊？我毋知，特別我著 warning 了，若是我會擺交影，我的 budget 是澳紙多3000箍爾。哇！直接講嘅，直接講嘅。我就對啦。我直接講嘅。3000箍爾。你計出97千啊！我澳紙多3000箍，10千箍咧。十千箍，十千箍無攤開咯，成個本來是。十千箍欲做做唔著十千。我就共伊講，if you want a big Chinese wedding，若是你愛一個唐人的 wedding，is self financing，紅包是有來的，你免。對對對對。我伊講 I don't want，OK，3000箍寄來。欸，我問人擺酒食交影響是傳統來講，咱講是予鐳食，無就是人 finance 這個 wedding 查某邊抑是查某邊是公司？公司 depends on 伊的 parents 在做啊。嗯。哦，無得對誒。欸，John 啊， John，借一個借嘛。 John 啊。啊。 Check 你的 Skype，我 send 你兩個 link。咩事？無無事啊，鬼啊，咩物件？ No，是 related 佮這個 topic 的 topic。 related 佮這幾個 topic 抑是？No，related 佮這個你當今個。你 check 你的 Skype。見咧，可以。係啦，我是講幾個驚啫。Why spending less？幾幾幾我無驚啦，係。 Why spending less on your wedding could save your marriage？伊伊個 study 就是 Emory University 嘅，伊個我我 follow 你伊個 abstract。等陣啊，我我會，等下我會講咩嚇？哦，你叫我 check link，我想講，我想，OK。Anyway，了講講到對，講到對，咱咱啊，哦，查埔邊嘅是查埔邊，攏家己安排嚇，無一條講是特別，像啊阿毛阿毛正美國人是查埔邊厝的喎。是咩？哦，是我應該對，是我大粒頭。我毋知喎。啊，你欲娶攏變查某較好？對咯，娶阿毛婆。哦。會有一生女生，平時是按怎？我若是你按怎好啊？嚇？查埔按怎好啊？你係物件？啥物人出？若是 lesbian 啊，lesbian 結婚啊，某佮某啥物人出？某佮某佮我 non-traditional 就頭家己出個了。兩邊出咯。了我真係夾幫人做啊，未有無鐳無 budget。無無人出，爸母出。哎呦，講到我就頭殼痛。啊，想到欸，了了啊，來來講者講，咱咱實學學這個捌你較經驗過，捌你較教應過，火車講者。無，你你無咪特別啦。你感覺到請酒有？你感覺到人若愛愛請的請，拿來請拿拿請拿大？有。嗯，有啦，有有女人的。啊，那有女人，你你若殺到做濟人是算做誠濟人的的 wedding 呢？嗯，超過100桌。100桌啊！你超過100桌誠濟人咯。一百，你無超過100桌，我算細啊？嗯，maybe 超過五五十500人啊嘛。超過500人，所所以你查埔查某做一盒啦。哦哦哦哦，無相笑啊啊，對對對。所以若是查某，敢若一邊查埔邊查某邊咧，分開請咧，較細是做幾多？佢哋是誠濟人咯，因為當時檳城的位有咧賣係咁嘅制度嘛。嗯，所以那時候用坐，用欲60桌60桌，就120桌啊嘛，分開分開擺咯。你查埔邊查某邊請，敢若是查埔邊予鐳啊？無啦，合合起來嘛是白白咯，可能我愛30桌，我愛三十桌嘛，講一半咯。 Tapi 較濟是毋是你爸母予鐳嘛請是哦？爸母出鐳是哦。 Depends 啊，無講有有咧是家己咯。哦，當今矛盾了家己，伊人包紅包較濟是包予爸母的是哦。無啦，那舊幫先咧，爸母請來，爸母出的，伊嘛哦，爸母舉去咯。哦。你家己的，像我家己的，我攏家己舉，家己收紅包咯，because 我家己 settle 的嘛。哦，攏家己予，家己家己出力做的，交應到。我若說有爸母閣出道了，紅包閣家己收的，閣較好咯。了有有逐個閣較濟壓的，就是家己出的，然後紅包的是爸母收的。到哪邊個你大條？會使另外欸，有有有 such cases 所說的。係咪到去這你講咩？證明你家己有鐳有本事咯，紅包予爸母去咯，會使看嘛。那是你有本事啦。好。了啊，欸，咱咱會彼個來啊無？Anyway，so 啊，講到對你家己呢，你家己你請啊啊最暢開到底麥位是大粒頭呀？大粒頭你 breathing。啊，但我聽到呼呼呼，你你袂使喘氣啫，啥？你邊山嘅大粒頭，一邊車去啊食去啊。了啊，你家己的火車你你你請幾桌的？我請個有70啊，70出來。兩邊就在請是一邊？兩邊兩邊兩邊。啊，一人本你請未了啦，無請了咯。了，你欲請幾邊人請？啊你你你愛請誠艱苦，你請彼個請酒的時，我逐擺聽著人講欲請，就就就就啥物事，才頭殼疼，是毋是？啊，是啦，閣欲安排人。了，閣欲驚袂，閣得罪欲請一個人，可能閣著加請，欲請一個，閣欲加請彼個，哎喲！了，當時閣袂使，做隻字，做隻字，哈哈哈！有你未啱咩啊？隻 uncle 啊，哈！誒，當今嘅人擺酒是著人擺平平位嘅呀？啊，咱頂頂到無，頂到你拗啦，你拗 plan。頂到無哦，頂到你起高一坐到你家己坐到落去喎。我你解啊，等你 auntie 一個小拍落去減三位。哦，啊，較濟呢嘛。你有請你會爸的媽的 cousin 啊，你會爸的媽 father side cousin，你會爸的媽 father mother side cousin 啊，看你。我的朋我較少，我較少我請 friend。哦。冇啦，我差唔多三十咁咯，一半咯，三十。啊，我無朋差唔多40度咯。哇！嗯，我較濟我較濟朋友，我請較濟朋友，cousin 較少。啊，是啊。因為 last time 愛做，because 我 mother 也愛嘛。啊。嗯。啊，過後看病啊，當今又有理我無請，我看我無物知啊。所以了你，所以你家己搞掂啊？這本哦，你這度本哦算，解哦。嗯。你頭個聽無白啊？啊，無白啊，加幾若錯去啊？加幾若錯，錄出來啊！幾若錯錄出來。喲，真麻煩哦，老師嚟講真。啊，來講下講下來。好彩道路好啦，唔得。哈咪你感覺到第一麻煩是啥物物件咧？我感覺第一麻煩的頭一個就是去翕相影。哇，搞不錯這個。我你今天我唔知我未哦，一日我到早起翕翕到下晡，我幾若位啊？喂喂，等陣等陣，大粒頭大粒頭，你在 mute 我，我你直接搬入去你。 OK OK，sorry sorry。 OK，了講。啊啊，都是去早起去。然後我都個白頭毛啊，伊個霧咧物件，啊，我頭毛食油的啊。半中站下晡呢，出去呢去翕呢就解啊。哈。啊，個邊邊咧呢，你日本留來。哎，hello hello，誒誒，你看你同叫你白水小姐。定講啊，無白水小姐好就是。你同佢講咩特別？特別我講請啊請大酒，請酒夠應哦哦，請請大，請大。啊誒誒，然後當伊火車佇講著伊的，講著伊請酒的時，你毋是請酒過來，伊夠應的時是蝦米物件頭殼疼，所以伊講翕小影頭殼疼，伊講。哦。哦，對我來講，真真正頭疼，佫袂曉翕相，無咪翕相，叫做按呢啊，擺擺擺。哈，無無自然自然。哈，無無袂啊，袂袂自然啊，規日啊，你。做做做明星啊，講做明星，翕明星相啊，翕明星相。頂到啊，日本老一頂到是有翕舊影相哦。你我看你一個相啊，幫你 post 出來嗎？有啦。你你你嗰個穿個咧，你日本仔的會會頭毛的啊？嗱，早都記過啊。我都誒，我嚟記。誒，我都龍教你叫。你叫。差一隻問坑啊！啊啊！我啦，卜的過來，搞到伊伊頭毛落去兩隻問坑。啊！真是啊！你頭先看日本老爺邊啊，該叫。特別保啊，背一背下不亂很嘅。對，這 hockey hockey。嚇 hockey 啊！感謝感謝啊！請食個邊。我無大媽去買，我去買邊啊咧咩啊發。我到邊咧咯嚇，我過來咯。 White white coffee，大媽去 try。哦。嗯。毛毛菇，毛毛菇，我比較水少啦。嗱嗱嗱嗱嗱，一起毛毛菇。到點毛毛菇叫你，我咪說來，叫我來。我對呀，一一道。哈咩事？哈咩事？哈咩？你會嚇？你講車無來？我係哦，講你無來嚇，因為有一邊咧學嘅錄音嘅事。火車講你 promise 講你去，你哪都無去講。買亂，講。伊叫你買亂啊！買亂點。其實買亂點，你講。你是唔是來邊咧學嘅錄音嘅事啊？無去。伊走去啊！欸，你 online 哦。欸，了了，anyway，來來講到啲講到啲舊影，講到啲舊影。但阿韓呢？阿韓，你感覺到當於少年家舊影按怎？哎喲，OK，我有一個故事，是我最中的 bestie 的。伊伊伊這個查某啊，伊是 Australian 啊，Australian，毋是馬來亞人。哦，馬來亞人，OK。了，伊的爸伊的媽真計較的咯。伊人啊，真正的是吹字的是，伊人就媠媠媠媠媠。我覺得這個親戚，伊的人格啊，伊伊伊的人啊，伊做人啊，我覺得伊袂予真濟紅包，莫請伊。了，這個親戚莫請，彼個親戚莫請，莫請莫請莫請了就 wedding is off。哈了，啊！不小心演的人不有的喎。啊，cancel 去啊？cancel 莫擺桌。哦。爹哋媽咪，brother sister parents 呢？哦。哦。 family 呢？因為伊覺得伊人的親戚是無好人來袂予紅包。嗯。哎喲。敢若是為咗鐳代誌。是啦，伊伊佇 Australia 就做伊會 register 啥物啥物，伊的翁是 Australia 來嘛。了，伊就伊的爸的媽就蹛厝做伊人家己人的的這食食飯爾咯。了啊，伊人啊，規家口哈亂甲我伊，我就中的朋友共伊的翁愛加加愛分手啊，你反為了這個 wedding 來來壓住伊的。哦哦哦哦。如果啷個亂較濟，我買舊嘅啊，可能。啊，閣亂閣亂，我分手啊，閣亂。哦。就是有當時啊，殺掉有當時舊影是有啊，伊大寶王是做一個較亂的啊。了伊的伊的爸哈去罵伊的姨，你知哦？伊伊的爸講啊，他們啊，當今哈有人哈愛 control 這個伊伊的規个規个物件哈，我莫予伊 control，我莫會做 cancel 彼個 wedding，因為伊的姨講，做咩事你佇 Australia 做，你莫對來馬來西亞做咧？對來馬來西亞做，兩邊較歡喜嘛，是毋是？了，伊伊的爸就覺得伊的伊舉甲了伊的彼個愛佇馬來亞做食道的彼個 credit 啊。哦。為了彼個氣啊，結架。大大伊的媽的彼個規个 family，痴線無共講。 But actually sometimes 啊，這個教育的物件，伊人這個話家啦，或者是 relative 啊，亂甲做家婆，我的 feeling 啦，教育是 between 這個新娘佮這囝婿，they should 應該講，伊人去愛按怎，伊人的話是伊人的 life，伊人的教育對毋對？啊，sometimes 是這個家家婆錢啦咧，彼個表姨媽啦咩啊，亂甲臭死人，大家慘慘是伊人欲教𪜶的，做甲樣看上個伊人的 wedding 來嘅，我係。好啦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 。這 too much 啦，這物件做甲老人也是自己擺過啦。是啦，哈，應該若無你你你去過教都少者啦。人的 wedding，人有人的 dream wedding，你講對，你 agree or not？所以我今日借鐳，我是我呢借鐳，我人欲做翁某，我人袂我的 dream star forever，我有一個 dream wedding，我 image 按呢。因為你人嚟去嫁落來，嫁落去，咱做了，彼新娘又通苦做人，囝婿通苦做，到尾冤仇人去啦，啊未啊未幾家冤仇了，傷個心，對。欸，你講你講你講 dream wedding，我咪講，咱個人講啊，女人寫家己，你家己想的 dream wedding 咧是按怎的？你講看。我想袂起。你無？無。無 fairy 我有我有我有，我我的我的 dream wedding 呢是家己佇 garden party 按呢款呢。有只哈，了有 band playing 按呢款哈，了。我穿一件衫了，我我 will 很家己很家己家己夾物件來，去 garden 了，按呢。你家己怎我我買必先，我袂當我袂得閒做。哈，毋是海見啦。做，買海見買做個死。無啦，你個個刷個啦，婆婆。我毋是，我愛我愛個是咧，彼 garden 呢係花栽花媠媠按呢款了啊，咧有 live band playing 按呢款了。我哋呢個 garden 呀，我得翻去老狗掠你啊。是啊，老狗花。老狗拖你滾。喜歡個點解愛想嘅？我是講我是講個拖 poolside，特別 just friends 嘅，啊，係啦，朋友嚟嘅。唔係㗎，唔係講個啥水清水白人買啦，啊 just close friends 啊，食食你講話。咧有 live band playing, then you can dance, do a dance or something like that。你講 sentimental，你款嘅，你款 breezy 嘅嘅係係有風吹嘅，你款嘅 wedding suite 啦。嘛較好佢話就俾你瑞記哦，坐 tractor 夠細。你記咗？穿個上 kimono 都穿個你上街頭毛，你巴掌你叫，都去放蕉啊！佢都講放蕉，卡個粒我規粒頭殼，喂喂，街頭毛規粒夾。夠呀，嚇衰！呀，都等個等個咧，你穿個穿到不容易啊！你看，哇！然後我愛 Western style 呢款呢，個 long train 啊，呢款嘢啊，水咯咧。有，嗯，你無水來穿啊？知道對去？啊？知道對去你無去水來穿燒？是啥？啊？唔免嘅啦，都叫必須你水，都叫 online 啦，online 愛穿咩衫，你叫 online 嘅喺 app 伊咪放予你咯。你水你貴就貴。放你小嘢啊！嗬？啊，無啦，無無啦。掛你面去啦，打你面去。 Supermodel 裏邊啊？了啊啊，這個咧啊啊，火車頭仔你講你的 dream 的 wedding 嘅？啊，差唔多㗎，點來想啊？特別佢暫時我想到是大 poolside 位啦。 Poolside，OK OK。啊，然後上底位邊啊，上湖邊啊，你講到 just relax 啫啦。啊，你講佢排隊啦，車較勤苦了啊，佢就是 remind 人，佢再講幾人來，跟住拖囝，佢拖孫，那個哎呦，真麻煩啊！個頂伊表演嘛，個底捧茶捧一點鐘捧袂了。捧茶咧，捧茶咧，捧茶上。我我我頭，我電腦是捧茶。哦，當時都毋捌嘅，relative 本唔知咩表演嘛，阿咪人個阿咪人毋知追只來是追本毋捌看過，毋知按怎去去，對，係麻煩啊。捧茶捧茶趣味喎，我若是捧茶趣味。啊，毛毛菇，你到底幾百幫啊？我佇下跤。哦，佇下跤。哦，這邊就哦，頭頂。了，啊啊啊！毛毛菇，你的 dream wedding？嚇？你 dream 嘅 wedding？毛毛菇有了嘛？有了啦，係講嘢啦。啊，笑也未出來個。哦。你笑一，你 dream wedding 啊？歹勢。你頭笑。點點。爽咯，毛毛菇誒。係啦，有爽大約啊！數俾我幫手。啊？數俾幫條西。喂，就接啲要咯，講大約。誒，大約啦，exhausted 啦，你啊。尋 honeymoon 呢啦，伊是 wedding and honeymoon all together all in one 呢啦。對。毛毛菇，只能講話是啊，你講你講未去對啦，唔是啊？嚇，未去對啦，未幫手幾若日。哦。緊張啊！緊張啊！唔是，佢家 register 彼邊有嘅時，哇，屎巴肚啊！愛聽名啦，愛聽名啦，我巴肚佇邊聽跳緊，哇，哭到哭到佇邊。你早開就是甲講袂放屎啊，做好。啊，袂袂放屎有影，咱去家邊愛放屎啊有影，哇，起痟有影，咱這這去這去的是，閣講講佇邊，閣排頭一個撇佇邊。了了，講講講了了，我我我頭家講較好笑，伊伊會伊會彼個怎講彼個共你 sign off 的彼個人，伊伊會噏噏噏噏噏噏，講講講一大堆了咯，了無愛等你講 yes I do 彼物件咯，了了了我頭家佇咧停者，伊講啥物物件？啊，伊毋是講紅毛話啦，喲，伊講伊好朋友話啦，毋是紅毛話啦。哈，無無，伊講紅毛話本，了了了，結尾伊講，yes，啊你看你看。我無講。我看到兩個叫頭笑，我講看到。係啦，講講啊，那隻那那個個廿 ring 嘅時，個程度得到麻咧，全部叫超仔。個手面啊，是愛。你有小英我無看到。真啊！盲笑咯啦，盲笑。盲笑。我冇我我識我我識我我識我。啊。我識。你 Google Drive 內邊當迄個 link 出來嘛，會了咯。哇！但若是人無爽，我無一頭入去。無，我你學你爽嘅人看呢。是啦。哎呀，人看，哎人看。阿龍咧，阿龍，你 dream wedding？你 dream wedding 嚇，阿龍，有對哦，開曉個嗎？無可能你早淡聲嗎？伊伊伊食飯啊，走去食飯哦，來啥咩？Maybe maybe，走去樓樓卡邊嘅。啊啊，這個大粒頭應該是無啦，大粒頭是你 dream wedding 哦。有啊。你 dream wedding 是咩？哦，我多方多方。我我家己嘅 wedding actually 我 just 去 courthouse 呢。了後 actually 我媽都問我看愛好 wedding ceremony，我講買。你你你家己有 dream wedding 啊？你 dream 就是買做保行。嗯，買做保行。啊！但你創開到時你後面買。我有 normal 買啦。你 normal 買啥物意思？到咗你到落你鼻坑位啊？headset 咧。哦，到啲 headset 位，你 headset 你你是唔是成個你 gamer 買一支來？Yes. OK，你放你買，instead of 放在你喙，嚇放起你關過你鼻坑，差唔多你聽到我無？啊，你看目睭會目睭會得放較懸咧，你 breath 都袂入去你買啊。其實你聽到我無？會會會，我聽到。上個英國中本身呢，逐擺伊所以係較懸。哦。啊，了了了啊，OK，我。 So 我真正 simple，上個 for example，人會去，I mean not just，I mean 我我係我家己，我我 wife always 講我就是 statistical outlier，is very unpredictable。上個 wedding 我買，所以上個有逐人會去外國讀冊的時，有逐人伊來 family 有有上個有 party 有 gathering，人個 send away，上個有。set buffet like for all the family members。我我來這邊讀冊時，我 mother 愛做，我不愛做。哦。我媽我我 parents 愛做，tapi 我講我愛做。所以嗯嗯。我等我等個 get 一個啊，個一聽眾我拍去跟水管，然後。誒誒，這裡我我頂去的是伊有予我 package 的，就。特別是較貴啦，about 2000 euro 啦。了伊包甲了了，有通坐啥 Cinderella 那款坐佇房間內面。哦。了食咧，嚇，了予你佇 town center 位去國去國去國按呢款的啦，了有 red carpet，嚇，了你你做你的你的你的 sign up paper 的時，佇 church 位按呢款的啦。哈哈。了啊，特別較較貴啦，真正貴啦，算起來愛幾千塊嘛，換過來八千幾咯，啊，所以伊伊伊 carry 按呢款的物件，甲了是 about one hour 爾。哦，你你誒，你貴，伊所以買車呢貴，有收彼個鐳對內邊咧坐 kereta lembu，對咯，就是講咯。啊，你買你買 kereta lembu，就無坐水牛，水牛嘛是辦。誒，你坐咧，你毋是坐咧，彼個 hop，阿咪 hop hop 咁樣鐳啊，你羅真樓嘅車。誒，水本也好嚟，做成了嗬，誒，hop 水本也 hop on hop off 會水哦。嚇，了了個有伊伊伊伊叫埋伊 office 的 admin clerk 甲了出來啦，來做你的誒，彼個彼個聽眾甲了來啦，了白白拍手按呢款啊，make it 真正 crowded 按呢款咯，啊，所以免免成個真正零零按呢款啊。伊是做伊的伊的 package 是 for foreigners 來使愛趁人按呢坐鐳，還是伊本地 local 攏是按呢款來鐳？local 無的，彼邊 local 的人家咧就是穿裙衫裙褲啊，較去使爾，咱就對厝了。誒，你發了呀？哈哈，是按呢較誠簡單爾。了，了我我拄拄好做做了，咱出來外口，咱看到有有一個牌，哇哇，伊蓋邊呀呀，查某穿白衫啦，咱查埔穿 tuxedo 咧，徛佇外口，了掀去，伊查某哎呀，咩事？收咗啊？咩事？無啦，佇外口是飛機。哦，該該 rude 爾，hello，你跤個也懸懸過了，彼個石墩位。無彩發生個你關。嚇，了了去去去去了，好笑咯！伊伊放予 open public 哦，tourist 敢若去翕小影，了了我人徛佇邊，阮著翕相影，日本人去邊翕相影。共人翕相影啊？無啊，共來來走，共來教我人翕相影啊。哦，啥明星啊？攏穿緊咗。嚇！攏穿個咩衫？吊住班的衫，吊住班衫。無咧穿 pink colour 咪哦，pink colour 衫。啊，pink colour 啦，係啦，pink colour 啦。咦，我看我看相影。啊！嗱，開車 romantic 啊，會看相影。誒，昨天你你 dream 你，啊，昨天 dream。我係等下你話跟他是跟他，有時我問人時候，就少人問我嘅是。特擺我知佢人會日本留意，日本留意特擺問我嘅日本。我決定到個陣個啥時，我成日成閃晒行咧，問問啊，要換換地啊，伊就阿 John 咧，阿 John 咧，伊未伊未放煞。得對。呀，先一條，就冇伊 escape 咧，走咧，梅蘭咧，伊咪講伊，後尾佢日又新加坡，做做咩嘢？伊 place 咧，佢就走去別人病冇計。喂喂，dream wedding 哦，我是差唔多㗎，啊啊，我 OK。我兩个 dream wedding，頭一個 dream wedding 是 realistic，誒 dream wedding 但咩是無 realistic 嘅嚇？dream wedding 就是你講你第一愛嘅，但咩是有鐳啦。OK，我兩个咧講做會著一個，一做袂著一個，我清楚只隻。做會著的呢，就是去教營，了 maybe 對厝佮厝人 family 食物件，咱就煞。去教營的意思講去 register 呢個數，對對，just 去 register 呢啊，呀呀呀，不去順巴順巴，對對，按呢咯。啊，dream wedding 啊，dream wedding 是人予我食一食一紅包。係咯，裏邊啦，啊，阿女，即啊，裏邊。嗯，對對來擺五五十度。啊？誒，咧50個，伊伊咧伊係啊 price limit 哈，this 啊 OK， minimum minimum minimum，誒，啥個跟啲博叫呢？minimum bet minimum bet 300塊。啊，minimum US 還是 Malaysia ringgit？啊，Malaysian ringgit 400。啊，OK，台北台北。台北。Malaysia 100。咪你別使100蚊啊？誒，別 party 咪俾500，冇啦，三百三百。我請攏食肯達基喎，我請攏食肯達基。哎呦，好緊誒！我我啊是你帶個 show 誒？包帶，會使會使，我包帶個 show。冇，我想講你講 nasi lemak，哎呦，個包包食 nasi lemak，Malaysian style，Malaysian style，誒誒誒呀，冇搞人，講可以食 nasi lemak，你嘛唔知，想講唔知話 high class。真啊！耶！請茶咗包煙鵝啦，咗。啊？買啦！誒，我無咩 suka，我無咩 suka 食 lavish wedding 嘅。要 simple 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 真正 simple 真正 private 嘅，因為他們是 OK，因為我曉我是我實淡仔日本老伊講嘅咯，究竟是 between 我佮我翁嘅誒一物代誌嘛，所以我是無拉薩著講了，伊誠伊誠 actually 伊較 private，伊真正 private，我誠 public 啊。特別曉，該好似我哋講起嘅時候。我講起，若是咱教𪜶是欲做物，欲實在去去 courthouse 簽字啊，就煞哦，啊是欲請，伊講袂，我欲請我，我我無來啥的，伊逐擺是講，伊講，I think I want a party, I want some celebration。我講嚇，誒誒，come on，the wedding is once a lifetime 嚟，你講對毋對？伊特別有伊家己的way，even how private he is 啊，once a lifetime，伊特別愛 something special。我就是 expect 伊嘅 private 應該是買請，我就講 OK 袂請咯，嗬，較細類嗬，你一頭講袂，我欲請。大條。跟他請，跟他。你去 Tesco 咯。去 Tesco 咩？去 Tesco 咩咩？紅建女。古幫你你家己講嘅話，攏阿無搞嗰邊嘅去 Tesco 愛物件，佮咱下條。哦，對對對對，register register 對，我 Apple Store please。誒誒，Tesco Apple Store 咩冇啦，Tesco product 啦，咩 Tesco？冇買，我買 Tesco，我 Apple Store，register Apple Store，lifetime supply。三百都 stay 啊。啥物？小百一 300 stay。300。誒誒，Apple Store 有300萬啊，無久的啊，100的啊。哎喲。所以我毋知咯，毋知個咯。 China Apple Store，China 比搶嘅。啊？Pineapple Store。嗯。這毛毛菇啊，邊個等呢？毛毛菇，毛毛你你你你多睇下你，三巴車嘅。你多睇下，那等啲啲啲。冇啦，三巴車啦，阿妹啦。了了啊，我你看咯，所以我 dream 講，若是講無 realistic 嘅 dream 呢？無本啊，我本袂啊，我 feel 到我無咩需要做大咯。Maybe But 上個講，上個講近啊 family members 本啊，but for if 我 case 啦，I want a bit of close friends also, not only family members。對，近啊 family members 無咪熟，at least close friends 較熟嚟㗎，嗬。At least you can feel like a bit of celebration. 太做亂啦！對對對，咱是講 family friend 咧，上家上家上家嗰個嗰個，I mean how to say that 啦？New Year Eve 呢，reunion dinner 呢，看你 feeling 係熟，特別我係 family，我講 family 是 immediate，我係 immediate family 啊。啊，immediate 啊，plus some close friend。無。誒，Michael 嘛是真真真真水，做得也是水哈，做捧茶做咩？水啦，我 feel 到你上濟啊，做上濟。伊會 guess 這啊？伊伊是無講就我對我來講是真真濟人啊，伊是無講真濟人，特別哇，頭個疼。我想到，我想到，我本我免水本啷穿裙衫啊！我伊伊伊都伊都要對對對，等人款捧茶，予你媽咪個會曉都要做啊！啊，做做捧茶，我舊呢啊，我茶。你舊呢啊？嗯。哦，that's good。嗯，我舊呢茶，你緊緊掛茶。緊緊掛茶。緊緊紅做。哈，緊緊掛茶紅做，了。你看有有意思的嘛？啊，緊緊掛茶。你送伊哦，送伊。無送伊，無送伊。無送伊。嗯。啊，邊有 meaning 嘅嘛？哦，伊茶有 meaning 嘅哦。我以為是頭毛啊。啥物？嚇，都係頭毛，一梳梳到起。梳白髮齊眉。啊，三梳兒孫滿堂。這是廣府人你來嘛？對，廣府，福建人都唔做，可能廣府人咧，廣府人。啊，一細細加緊招。 John 啊，嗱我 translate to English 啦，學人聽就講下。嗱講福建話咪寫晒。 End，其實就 One 空空 until the end 啊。啊，one 空空 until the end。阿冇聽啦，唔攞即啊，舌頭冇識講鬼。啊！你睇我，嗱，見到啲啥有意思啦喲。都講講埋啲 happy ending。啊，都講 happy ending。誒，唔唔，John 啊，講講 until 個啦 children。誒誒，John 啊 John 吧，我看 US 啊，攏做的嚇，伊人愛有 manifesto 的，是毋是？咩物件來？即是講，你你講講了，哦，伊伊伊頭前的人就問你講啊，什麼事你愛伊？你你愛講甲等等等等啥 karangan，按呢款的喎。無啦，無啦，karangan。哦，你哦，你是是講寫伊家己的，伊家己的 vow。你成日都講，not necessary。無得對啦，你愛嘅是有人。我我緊我我計緊張了咯，我驚講去到彼邊，我就係講嗯，你就愛寫下物件啦，叫 Alex 拍出來咧，我定神去。你有準備哦？你有準備哦？有啦，你講話你現在講我看。誒，你念我聽啊，念我聽嚇。唔係啦，唔係賣歹勢賣。來，我講，我是毛毛菇，我看到。誒，唔是，講你家己。哦，我是毛毛菇，我看到 I C I 時候，我係心就跳。然後我第一時間，我第一時間伊就是吼，伊舉擦去擦咧頭殼，你換車時毋知到底彎，所以特別舉擦去擦到底行落伊 divider。對對，我係 vow 啊！Oh my god！啊，咱講 vow 啊，講 vow 來講 romantic 嘅 vow 啊。特別是 romantic 嘅咩？特別是 romantic 嘅 vow 啊，無無 romantic 啊！哦，I saw you 啊，and I saw your bank account very big 哦。係咪來？係咪？係咪來？係咪來？ I think 是啊啊啊！這個啊學長嘅阿龍嘅，Korean 人講話。哦，我使鬼故事了。無了，OK。鬼鬼故事講了了了了了。了咯。了了哦哦哦。你去 shopping。了，OK，等陣，你講你講落 romantic 嘅，包日本無咩？日本留意。嗯？你無講 romantic 嘅話咩？哎喲，I like you very much。啊，你是我的 star，我是你的 moon 嚇，啊物件。哎喲，就你聽了無幾層咧，唔能夠。哎，講講講你鳥聽啊？啊？開車你有影是假？你食你你你嚇你。夠冷去咯，佢車。伊人樣無好，捌伊人啥？你講伊去伊會 shine 的位時哦，伊有念予翁公聽。伊人有伊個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  Japanese shrine 的位對，伊人欲舉彼个隆隆隆隆按呢款去切切切，來紙按呢款，就相共去逼車呢。咧 before that，你做法事哦？啊，伊伊猶未發，時伊嘛是叫你去彼个咧翁公邊邊去啉酒，就啊啉三兜咯。袂使一兜啉甲了，問佢我袂曉，我咪一兜我啉甲了，佢又一 stop 我問我，你就無敢講啉三兜。阿漢聽到阿漢，我都欲分三兜啉，不要緊阿三阿漢啉三罐，阿漢就去了，阿漢啉三罐。伊按呢寫後咩？伊就無敢講啉三兜啦，beforehand 來 one shot，一兜 lap one shot，我酒啉下，啉。伊伊按呢就 stop no no no，有三兜 three time three time，伊就共講。你樣樣樣兩個翁公聽呢咯，啊我啊咪姓啊咪名呢，你毋知啦，及及及及及按呢。我這你是做法事呢，你。啊啦，伊生做法事呢，看喏樣誒。啊，寄晒嘅時候，你看寄晒念好咧，時候念好咧，after 咧咪去清清清清，成個去逼蛇，你看你，轉直直直直直，按呢款你成個這個 lightning 按呢款你轉字來直來直，你有龍定啊，鬼鬼啊，太歲啊，鬼鬼太歲。留意冇菜，頭菜無夾米來。無，伊伊伊伊伊伊伊使就個行燈籠按呢款的啊。也定按呢款，伊伊伊有隆隆隆隆咧，伊會轉節來熱來熱來起，你咪去切切切佢，大家咧破蛋發水，發水啦，咚咚咚咚切切咁樣咯，食粒底叫你換手指咯。哦。家己彼個彼個翁公面前，你穿予我，我穿予你的咯，一樣的。哦，我換手指啊。哦，手指的，有手指的。然後你你你穿我，我穿予你，衝衝衝啊！你別發啲，毋知點，哎呀，你久了袂記得十幾年啊。伊毋知都叫你啉，伊酒啉啉啉咧，伊伊伊伊會上啉啉啉咧，叫你倒用伊查某彼邊切掉，伊會叫伊倒予你啉，按呢款咧，你啉一下咧，啉啉啉，你啉兩下咧，啉啉啉咧，啉大下。哇！佢哋我毋知我未，因為講一喙一喙爾嘛，啉伊食後嘴特別啉三兜嘛，你然後一點點點啊，毋知啦，你也無共講你提落去，must one lap one lap 去了去後，no no no three time three time。但當今當今樣新的 generation 就本來也無愛做呢咯，貴啊，當今 package 誠貴。嚇，來來講，我就是講，我咪講日本人的 package，日本人教𪜶的 package 個了，按怎樣做啊？嗬，真正。當今，伊樣當今樣做樣的新的 package 啊，頂說伊樣無對這个這个這个啊 shrine 的 package 啊，shrine package 較貴就。你樣樣你樣當今樣做這个啊，樣叫 wedding planner 啦對。所以樣較濟啊，當今沒有較多較了樣無 overseas Hawaii，樣 just 去 Hawaii。假如樣當今樣樣都叫 only a few close friends 啊，those who can want to go one 樣去啦。แล้ว樣較濟叫 family wedding 啦，樣叫你樣的 package 啊，樣去就我 friend the day 伊 sister 做的，伊人 package 去 Hawaii 啊 beach wedding。plus hotel 啊 reception garden reception 啊，แล้ว伊人樣大部分的去，樣大部分的 family 去，佮樣的 colleagues 樣家己去去 support 那款嚇。毋知幾鐳我無問啊幾鐳啦，但伊來我講按呢攏無做這個，哎喲哎喲，攏叫我那小人人冇去拜翁公，伊講拜咩翁公？樣樣樣的頂經無上較久，伊到台電去去 shrine 啦咩？了了都貴啦，這種貴啦，because international 咧嘛對。了若是講彼個無鐳的呢？樣做 only in 啥咧咧，我家己人的，整咧較舊𪜶的啦。了伊 simple 嚟啦，伊伊差不多七個月就加了的。整個較舊。嚇？沒，伊一包一包伊根本看袂著腹肚嘛，一個月看袂著嘛。七個月了，七個月了。伊伊白嘅。啊，七個月啊，大粒咯喎。大粒啦，大粒就使我十塊錢有咩說按呢背，有隻啊啊只按只按呢背來教𪜶，第一幾日啦，你人家講，7個月啦，七個月啦，伊講你看，你咪穿伊 kimono 包包呢，所以伊是做個記彼個 shrine 的 wedding 爾咯，就我感覺講彼個實家可能去逼車呢，可能啊，就是學堂學堂發水呢，可能得嘅鞋做可能。了 after that 伊會伊叫人來咋煮煮煮煮車車，啊，可能車道啊，煮車呢，款啊，個伊會伊會啊。伊好咧，伊伊 temple 伊好咧，伊 shrine 嘅邊啊邊邊伊伊好咧邊啊，啊伊請伊請呢款你個辦理咯，伊就了了你知嘅，日本仔教𪜶有鐳還是無鐳，你看著的，伊就講伊有鐳的的日本仔教𪜶啊，伊換 kimono 誠濟兜的。哦，換誠濟條無相無相的。啊，無色嘅嚇，萬一這個色一濟，萬一我半點鐘會出去啦，伊都去換別條，都再入來。係啊，咧。咧換換換咧，after that 時下伊換 wedding dress，伊就在入來咧，伊欲 candle light 啦，呀 candle light 會點伊火，還是伊伊上邊七盞的很流啦，你你覺得貴的，是唔啊，你你貴的這是 full pack 的啦，這叫 full pack 的啦，伊欲換 kimono，予你去揀伊 kimono 啊，物個了的。咱這邊就無咯，這邊就挨到都是 shrine 的，反穿一兜的 kimono 穿條白的，也是穿啥物的。按呢款一兜爾，反車車嘛真拄好合的啦。我我親戚我是帶日本某嘛，咧伊伊到佇彼邊擺酒的時候，伊是做啊，喲，該伊無講請誠濟人喎，伊 wedding 特別 wedding 誠貴喎，了閣有人送 toaster 啊，送啥物物件啊，逐逐人趁趁天氣喎。伊特別有 something，咧伊伊伊欲送你伊多少我那有 engrave 樣的名咧，就紅個某的名咧，所以呢啦，remembrance of 樣教伊呢呢款咯，咧好額啊啦，啲叫好額誒，無的班子我後生誒，classmate 樣教伊咧，雞女哥喏咧包水吹起來係樣，你去名電哪驚嘅對哪，哎呦，阿頂我咪驚驚對哪呢？無咧無你個少年就無你雞女哥喏咧，別包咧，伊咧款咧係個電哪驚。留意阿伯你的細漢的，你袂使學 toaster，你愛學 microwave oven。你你咪卡吹入油，燒咧。欸，唔對，欸，我共你講啊，欸，伊日本就翻譯的咧，你看你紅包的有咋？就講你包100塊哈，來講講100塊較好算啦。你可以100塊紅包，伊特別還你都對30塊的物件。哦，伊會 value 對伊你紅包行的啊。哦。所以紅包按呢，伊是按款物件，按呢款就按款物件。呀，哦，樣樣特別還對你 130% of 你紅包的物件，伊特別還你按呢款的物件，伊還你按呢。了，但是你大煮的好額的哦，伊無插你了啦，100塊你就予伊三講有咧是，伊 tray 是水的啦，咩？所以下久點寫啦，我那個點寫啦，我我那個點寫啦。啊，係咧，伊叻個 tray 啦，咩啊，人包人包100塊，你予人哋出嚟，喂 tray 較貴過你100塊本。暗地啦，暗地啦你。暗地。暗地無法咧。你我記我記定到的時，真好，我伊個伊伊個教英的時候，我家己人的，我無去啦，我無去日本，特別我有看伊 video，伊個哎喲落來的時候。啊，不是，一般你出來是到底大頂位啊，幫 N 幫 N，那個時候這層次落來啊。 dramatic 啦，dramatic 的，欸，個個閃呀。該好笑。哦，出煙啊，上個這個這個這個咩啊？哇，個 heaven 落來呢，看啊，一條一條，好你這個 swing 啊，面頂啊，伊伊 hall，伊 wedding hall，伊是無按呢款物件，伊做 scenery 嘛，啊，萬你萬一哇放煙哇，你這煙對個面頂係流落啦。你伊個伊個買這個看啦，個點個點咧點點蠟燭啊，伊點蠟燭，一個劍呢，一頭整個火咧點火，然後你伊咧劍咧就我我我係其實是嘛有咯，你伊蠟燭個個特別頂有啦，你你你我們就去一一度一度去點伊蠟燭。對對對對，對對，落去點的嘛，那叫 candle light，candle light service，欸欸，John 啊，這是 free 的水啊，plus 阿咪愛阿咪哦，欸，伊 add add on add on 的，你知哦？啊，對對，伊無呢，你 add on 愛阿咪，你知？就講我呢款啊，我穿兩種的 kimono 的啦哈，兩色的啦哈，一個白，一個一個紅，了我我提 wedding dress 的，我提三種的，你知？啊。所以伊伊咧有 timing 的，你知？你幾點到幾點？你規條 kimono 的哦，你你教伊的點啥是？伊伊等變變咧幾點鐘 40 minutes 你換，啊 30 minutes 你換。if 你更加濟條，30 minutes 伊叫你去換了。按呢，咧伊共你講，伊無伊車多啊，無講車幾日啊，你幾點個幾點是路人嘅。出咧，別人就來嘅哦。到了，你後邊好兜咧，點先夠啦，你就冇啦，本你生生出咧。啊哈！你俾入來啊！別人來時啊。啊，別人俾 book 咧，人俾俾 check another set 咧，你就。你人就本來好了，個你講誒，你食多曉，厝內物件使打包堆嘢，你就，你就走咯。耶，又達到嘅。冇冇冇冇，你去食多點，先是有有有 plus 俾好你了嘅，你知。所以你去這邊啊，你食村啊，你硬啊，你使燒嘅，無人講你特特嘛使講嘅。特別伊是一份一份的，還是叫做這？伊是伊是本來伊是 one one 一個 set 的個是係咪？成個人等人來款呢？伊有幾種嘅，伊有幾若款嘅，有咧樣愛車 in 咧，say Holiday Inn or what 咧，樣摕 French 咯，French 咪免夾堆咯，食都無夠免入去嘛，你死你對。食袂飽，欸，我久我去食 French，去冰了了，我人都去 restaurant 都去去食拉麵，個袂飽。啊！你死咧，幾粒擺，伊 design 水啦對，花花啦，哇！你把你袂飽就是袂飽咧。喲，貴哦，French 貴你就，咱若是講有咧，伊行 on 個上個咱轉來 course dinner，一個 course 了，一個 course 來，嚇，彼個你使你使你使，夾你你白你使額對嘅彼個。係咪伊伊本是吼，彼個五福臨門哈，本是吼安尼款啊，轉人嘅。毋是，伊日本那款的無相款的。無相啦，嗯，無相啦，上個伊無啥頭盤扶持的款啊。毋是，無無，佢食一放壽司個了。唔是，樣樣樣樣日本人會收呢，伊無講一道，咱人甲咱公司按講垃圾。伊人 never never 啥，咱等人講係一道，咱甲咱白白去捏。樣日本真正食板凳的，你知？你煮啊，你當過你毋去當咧菜啊，樣樣會出的，你知？樣另外樣菜另外別個煮的。咱較濟，若是講你去食口伊，安尼講一人一人的 portion 的，伊來一人半 portion。啊，一邊沙爹 tamago，是啥麼？無，啥你講佢先，人你講你講啊，伊 tamago，OK，你會夾，你盤你 tamago，伊會夾，伊盤 tamago，伊若無放個去大盤，亂甲咱去夾無的啊。樣分樣分開按只 separate，你是你 portion，我是我 portion，按呢款樣樣樣款分咯。所以你你 portion 你食袂了，嚇，所以你食袂了，你你 portion 你咪入落咯，夾對咯，你無夾人的嘛，你夾家己夾對嘛。有，誒，我欲問啊啊，當然滾水罐嘛，你過來滾水罐歡迎。 Oh, I'm sorry. How are you, John? Good, good. 滾水罐，你知道頭一早早起來落雨嗎？下晡咯，我頭先早起就聽到我得，哦，是講哇，我聽 John 聽個三集啦，好有咯。我做真濟物件，John 都坐喺邊 recording 掉，破頂。你你啊，你講你啊，wedding。我先講，我總有唔記得先。我講，我梗係暑假聽日本老伊講話呢，我估無聽到伊講話，梗係趣味呢。但我感覺聽啊聽啊笑人家看咧，我人個小查某。無，君主官，你無感謝我，我照伊我來。感謝。感謝。無，because 當我當邊個當聽到日本老伊，真係估無聽到伊聲了。是咯，就是咯，嗰人笑臉，如果日本老伊。欸，絕對點點會看到伊面咯，你話無講？在看那邊。啊，真啊！你講個破牆頭，破牆頭了。有 plastic bag。食面。不要緊啦，老日本老伊，日本老伊免驚啦，台灣你放屎到 B M 就看了啊。欸，放個了，無聽。日本老伊的面佮伊的聲無物像。哦，這邊水一邊。 That's right，真啊，少年伊聲。伊邊我看咧個個少年。哎呦，感謝感謝。只書本啊。一邊只書本。欸，逐擺去巴剎，有一個 uncle 看伊，你知哦。哎呦，哈。你看，你看，這 Mercedes 是家己講在哦，uncle。無無，咱袂糊的，袂糊你看伊呢。欸，袂糊袂糊嘛會使坐 Mercedes。袂糊人講好記啊。好啦。OK OK，來，坐坐。啊，滾水罐，滾水罐，講你夠型嘅。啊，我無，我無，我阿咪講無，所以我講這邊 Australia，我無，阿咪講無，無小 N 無 wedding 無 any 本無。你無，你家己本身的 dream wedding 咧？我 friend 我一道的時去 beach，我講 OK。去教英 That's a good one。還見還見，你無見你爸爸接煞。無學 Joska。 Tsunami 來走袂糊。 Joska 打波較驚。 romantic 嘛。 Joska 個打波較驚痛著嚇。通就把你動咧，通就把你動，煞無去，煞俾阿幫去，佢得阿幫入沙。了了你你，我會講 Australia 嘅這邊嘅 wedding，我感覺個 quality compared to Malaysia，because Malaysia 都是請個雜人嘅人。你這邊請個健身，唔是講健身，because 你會 wedding 啊啊個一人一個人頭200塊 Australia 鐳，你袂講請個早頭啊，暗人講70度的。你 Australia 是無可能請到七十度。有下本有人請七十度，我相信有的。但係問題是，你想你想，還是講我請100人來講，一人200塊，閣20千塊了。所以真請的人的應該三較真係 close，first of all，然後第二個是講較 quality，because 你本身我係當學啊，上班過10年前嘅，有可能人無請，unless 是真係 close。Because 彼隻人教因 actually 真係了時間嘅。按怎？我感覺，because 你若講毋捌伊來講，你無去，你車你都咁歹勢，你講對。你人無交紅包交啥？我的 friends 啊，back in Malaysia，我是無頭啲背對去食人教𪜶的，無管真係好朋友，無講真係好朋友，我 try to avoid because 遐邊就 entertain 做去3、4點鐘，我感覺啦。我個人可能我較可困，actually because 我看到真濟我 friend 喺度，伊人去對人共我 report，我講你看到咩人食啥物好了？因為我較了時間了時，毋知講欲講咩話呢，一年無拄著。我講對 start a topic，then that's how you get close。你講無的就教𪜶真仔閒的吧，伊請你莫去阮歹勢。哦，好啦好啦。了，欸，你你是就貼到邊咧 standard，人講我愛包100塊。我人這邊的曉，伊就是講請你一個貼嘛曉，一一個去爾，你袂想我帶你某去啊？無哦，一個爾，一個一一個，但 unless 你真正 close relative 啊，你共翁某去爾。啊，等陣等啦，若是講你翁的顧你啊，人教𪜶啦，伊家己一人去，無帶你去的，樣子 only for 伊 meaning 是意思一人爾，有就。對，伊家請這邊請人上的，哈，伊伊寫了 Mr and Mrs 啊，Miss 講你請你兩人，所以你兩人去。兩人哈。伊講 and family，我人家出 Miss 啊，I just 干焦你翁家己一人去，無無講帶囝，無講帶某，無的喎。你 even relative 本啊，實講啊，小弟的某，囝帶某名。若我感覺翁去，我囝敢若無愛去的喎。有有呢款的人，because 伊講一一人頭200塊，我 I think Australia 佮 Japan quite similar，because 阿媽你講食的物件，我聽講應該是 quite similar。比如是講一個人頭兩百塊，囡仔去人食無半，啊無食幾項物件，你去炒亂，有的人是按呢款想的哦。because 我 relative 是按呢款共我講，因為而且你一個人請囡仔。毋得，囡仔個大人上價值的喎，我袂講哦。200塊是請啥物物件？你去200塊請啥物？哇！其實會你看轉。啊！你話我我 share 予人看，請啥物物件？啊，share 人看。你是伊伊怪 actually 怪 very nice food。看你的 budget 啦，有的人的 budget 較看你 venue also location。有的是 because location 貴，所以伊就 charge 對人頭仔貴。有的是伊 food 真係好，但係 location 無。有人請 winery。So it's all is the different type of thing. Quite very nice one. 你知我個我個 main course 有 dessert。我個教英嘅時是請小豬。我欸，真難位啊！特別不是阿毛小豬，barbecue 的小豬。哦，是是。你以前頭大邊做啊做 sandwiches，了是做咧，你寫啲排隊嘅，有 salad 啦，sandwiches 啦，dessert 啦。 I mean something like buffet 啊，buffet 得了。啊，像 buffet 你食到對嘅，你有食 chips 啊，了有有有一 side dishes，你可能有食。我在放酒了，我無古放酒，攏聽。我毋是，我想講一盤一個 sandwich 了愛予200塊，我係條我掂路。無無毋是，這邊嘢真係真係真係 very nice 嘅，伊 decorate very good。哦，John 無愛 WeChat。哦，because I post a lot of food。Actually，這邊嘅 quality very very good。看到邊咧，邊咧我無辦記聽人講一塊豆本愛千1000塊啊，不如。是彼個是啥啥物啊？攏無會 standard 啦。hotel 咩按2000啊？ringgit 啊？對啊，2000我好啊。所以所以朋友講無去，本地包紅包100塊，有去咧包200塊。哦。所以燒著貼，人講你講有時講燒著貼，你買是我是好似網燒掉，因為我平安嘅 friend 有真阿記啊，可是我完全無聯絡誒，咱頂早攏嘅時，我我就陣講，哦，看我個 gathering，咁你看半半你買燒你歹勢。你驚呀？邊咧個條 bomb 咯，看咯，你你 bomb 來，記得條幾個 bomb 又唔又 bomb 啊， bomb 咪又叫真濟人真阿驚，because Malaysia 用車較 white 啊，朋友較較雜。啊濟，所以點點收到貼袂停。我當時聽朋友講，一個月內面車收到八張，我就車驚。欸，去到八張不要緊，一張若是講紅甲某來不要緊，但一張頭擺伊伊會驚，甲咱帶來，你嘛慘一條道，一半道，敢若是伊人的嘢，敢若去。欸，當今個睇人看咩啊？是做 RSVP 啊？欸欸欸，若是講是金寶西嘛是少安尼看。啊，特別講到啊，你是。嘅嚇，特別講到啊是迄個菜館。龍尾道啊啊咪啊咪嚇。我是個叫。 Hotel 咧，maybe they don't do it 啦，but sometimes they still bring one, you know. Still bring one, one 對來本嘅，訂講訂講緊接嘅，硬硬接啊。呀。攏就是人捌 crash，攏就是捌 crash 人 wedding 過。會嘅口嘢啊？無，成個我 crash 到，你我對我嘛，你我講嘛，講我個久無食酒啊，無去食車啊，哎，伊朋友會走我舊應時，我頭對去。好啦，快出來哦。嗯。特別我媽講紅包包啊。唔要緊啊，別人唔要緊。我唔捌伊嘅，我你唔捌伊嘛？我唔捌伊，我唔捌伊，我唔捌伊，我直頭是欲去食呢。你看伊紅包都特別 increase 啦。啊，我媽就欲夾包咯。夾包啊。啊！哇，咩聲來嚇？Sorry，我話去 market 對來，我 unpack 我唔記。你一大堆物件，好食這邊。你我俾每攏攏看攏上個食狗營嘅是食多士啊，食真正真正大嘅 wedding 啊，像因為做成個成個這特別嘅物件，concert 啊，是拍會啊，啥物唱關咗攏講話，這特別嘅。我看我 OK，我講你聽一一個就是本是我的家己人，特別是到佇曼谷話啦嚇。伊個呢，哇！伊 wedding 我毋捌看過，呢大 wedding 嘅 until 我 OK，我敢若看到的是上個領導的時是 Princess Diana 教英時，咱看到教英遮濟。了這個是我的親戚到佇曼谷的呢，哇！伊毋知請到一個人，我毋知啦，特別我知請一個人就對啊。伊的結啊，才八層是12層，知咧伊就欲徛去大伊結就佇頭一底大卡大底，咧伊就欲行去大頂去切伊結嘅就。了後咁了食，毋是假咩？伊結較了食啊！一個一個食，出嚟假嘛？較了食結幾12層，還是八層，再才一層。較了食啊！了現時切了，就到後邊 serve 予伊較了人 fresh 嘅結到佇後邊哦。了，睇嘅睇個半條命。哈，了伊個有香檳咯，伊香檳擺成啊，伊塔塔塔塔塔塔起呢，哈，Christmas tree 很起咯。了伊個有啊，伊 hotel 毋知怎伊個伊會一個 red carpet 咧就，伊會教應是，伊到底伊有伊會寫一個幾若咧咧咧 arch 的話咧，特別個了是 rose fresh roses 個了做 arch 啊嗬。了解咱前面翕相，應該有咯，成啦成啦，我阿姑嘛是，伊 red carpet 呢，看咧邊係花，個了了了新娘家行晒入來，哇，個了徛手拍手，clap clap clap clap，伊新娘家行晒行入來啊，red carpet 的咯。啊啊，了了了個伊個一個閃的一個係物件咧，就是伊個伊去接新娘，早起時咱毋是請酒時，伊早起接新娘的時候，用特別這閃禮啦吼，用行伊逐步特別行一塔。規個吹了夾夾，毋知伊個成個拼金的款的物件吼。拼金伊伊伊老曉一一一一個花起來安尼，他就不假呢款的。哈哈哈！了伊會底會底，哈伊會底有抓字咯，一塔一塔一塔抓字。伊樣都伊樣都夠字，但是樣字一抓字，他一類花呢款。哈！伊伊無了一字一字一，上個一個一個 bouquet。即 pagoda 呢？bouquet 哈？即 pagoda 呢款，塔塔塔塔塔起來。你樣都山，加山去變去白。手啥物啊對對，伊看伊伊是呢，伊是伊有過關，伊毋知是過三關啊，我毋知。了伊就舉山紮路，紮路咧特別，你特別特別多啥物物件，伊較予你過。了伊咧，伊的厝，啊，伊的某的厝有福建人的，伊是用金的箍帶紮，伊你知？金，你查某你睇成樣樣的箍帶，你牽牽牽牽牽咧，特別伊是金的咋。了伊行過紮伊，了紮過啊是毋知就予鐳，予伊紅包，毋是紅包，予伊一沓紙啦哈，一就放落過。了過的時候，後尾一條嘅箍掛到箍大就送予伊，伊就寄予伊某穿。後尾是伊金箍大就予伊某穿。了，伊予伊聘金嘅時，伊就予伊一塔咯，毋知就一清清嘅清清清，予伊去。了時伊嘅某嘅媽咧，個大就對個夾一塔塔起去，佢你個興就對伊，然後咯，笑咯，抓住嘛。我這生意好做。無一樣上人嘅，咱唐人是講捧茶，一樣上人毋是捧茶，伊人是啊，樣坐新娘甲囝婿坐坐邊咧，樣嘅 parent 毋知舉物線去包樣嘅去去擺去嘛，樣對，樣無捧茶，樣是用線線是 blessing 來，樣 blessing 來嘅。了可能個念，可能個請回銷來咯，回銷念。啊念咯，啊念經 blessing 咧，伊爸伊媽樣去白線包樣嘅白樣手呢，反正樣嘅帶帶手上反正。帶手 wedding 水有咋，水水。啊。你穿咗 traditional 按呢咯，伊咧。有誒 traditional 係啥咯？嗬。早起啦，你早起啦，你阿妹都。就 western style 啦。阿妹個 western style 咯。係你是第一代 wedding 咯，我看到，我毋知車到濟人特別食濟食食，因為伊知影伊個某的餅，查某餅是有這個啊閃紅的血。所以誒，誒 Facebook 係嘛是講伊個某是上地上紅的的 relative 來哦，真正肥，真正好嘅，搞一咧個緣投的 Korean man。哦，是咩？毋知我無看到。我 Facebook 看人去 post，看了要該拍有咧拍該該 back comment，成講伊裏面啦貪查某，如果是查某肥個啥數目呢款就。哦。你翁翁伊個翁 Korean 哦，上個這個這個這個 K K rock 按呢款緣投就。你伊都伊伊伊伊都來上地教伊，那啥可能帶手咯，都穿上衫呀，嗯呀。嗱，我都看。上上一類 Skype 看者，上上類 Skype。食，這邊 style。無單食哦，哦，按呢伊是食卡的本子咧。你看伊 website，真啊，真 very good。這是日本啊。這邊係教音啊，然後閣有白白跳舞啊，你嗯，按怎講啊？食了好，了白白講有人去講話，講話好了有 the time that get together 朋友白白幾幾十間白白跳舞，真啊真啊一 activity 嘅啫，like close to each other。甲你講。無啥邊咧講，食食食這條是食爾。嗱，咱看看到這，咱看到這。哇！按呢款的 food 啦，beef takaki tataki。了個有啊，當你看 website website 個真啊介紹嗱，這這食卡的，這話人看食卡的，這食手機旁邊殺未聽未落，無夠無夠細。阿咪 croquette 啊？嗱，阿咪阿咪這是 slow cooked onion and goat cheese tart。goat cheese tart。哦。這食卡的咯，手機旁無通細。然後啊，閣一個水啦，high class food 啦，這是。然後閣這是 scallop。所以200塊一個人。 scallop。當然食食袂飽啦，你看無？食了都袂口，就去就去食炒粿條。對對，嗱嗱嗱，這食這這 scallop 來呀，這無看到一字 scallop。 This is one person portion，還是 everybody share one portion 啊？九個人，一人一人講個大人 share portion，一人一粒爾，一人食一粒好了。誒，了 OK，講到對，講到對，誒，咱咱咱成捌看過的是最近，嘛是看到 news 啥物，樣教𪜶做個真正真正真正 lavish，真正大，真正特別有真好叫啊，helicopter 來載。中國人，哈哈，你講下講下。中國人欸，你 Facebook，我啊 Facebook 會叫我講係人60幾歲搞呢少年家。咧伊伊伊伊伊買真嘅 bride 咧，人家抓一一頭，伊後尾去真嘅 bride。我我我唔知食嘅咧，哦唔知有影。啊，小咗一項物件，Australia 咪都最近嘅 news 講一個couple 因為 plan wedding maybe ahead before，so 伊人兩天分手，分手啊後伊請伊，所以 wedding 咪 cancel 咯。所以伊請伊本身是做一 charity 嘅物件，然後伊叫人講哦，攏去食，然後 donate。the money to somebody else. So it's quite a good concept also. At least you will waste, you cannot cancel, then you will repay a deposit and so on. So still going on. 無了無了。無了，你你無話，你根本無人去食，你無分手啊，你按怎去 celebrate 你 wedding 呢？嗯。所以伊人 had the idea 講啊，叫啊叫人叫人去食，來讓 donate as a charity or something。所以講啊，攏 can have a functions invite 啊，做這是 one of them。The other one is one of the company 讓 have a big function, but the director decide not to go on。讓請個了會乞衣啊，乞衣叫咪去食啊，去食啊去食。這是 latest news 啊。嗰時拄啊，你真啊五粒車五粒 star 叫五粒車吼，五粒車酒店，然後伊人 respect 伊個五粒車酒店，咪酒店講我叫幾落誒誒 homeless people come for your hotel to dine can or not？伊講 of course okay because you are customer, we respect, we are happy that whatever way that you your whatever guest that you invited，所以叫真正一 homeless 嘅人去食樣嘅 function。誒，嗯。啊，君主管啊，你捌拄過阿韓咯？毋捌，伊住 Clayton actually 無遠，我住 around Camberwell area，so actually is 20分鐘。I'm towards city，伊是 towards the other side。啊，tapi 搭火車愛換。啊，換車啊，我我較濟 weekend 我去 city morning I go to church and then I'll go to Victoria Market shopping and then that's it, end of my day. Sunday. One day, one day can meet up. 哦，咁 John 過來 Melbourne，John 講來就是來，唔知個，唉，咩過來？冇冇係。誒，那個講 is very nice。阿阿韓你 wedding 水啊，Filipino style 都有 Chinese style 都有 Western style 嚇，反啊。 3000塊，3000塊，3000塊講。 3000， 3000塊跟那 wedding，這個這個 style，這這搞印衫都冇搞啊。是啦，青沙都係啦，青青子嘅 style 青沙唔知咩啊？Philippine style wedding 怎裝啊？唔知嚇？唔知，tapi 我我我有講，你若是愛做3000塊佇 Australia 做，了你你愛做 Chinese wedding 佇馬來西亞做，來馬來西亞。了，你的 Filipino 的 relatives 嘛是會來，是毋是？較近嘛。嗯。了伊講唔知啦，唔知啦，我3000塊呢，我咪知。這頭家聽有幾時打波？ 3000塊不要緊啦，如果有紅包嘛，你算落去嗰時紅包會通 pay off 嘛？嗯？伊下伊伊下就是個喎，伊伊是看了一個 documentary，許是彼款人啊，去去去 chase 彼款 tornado 來翕小影做做 experiment 的嘛。了有一個 couple 佇伊個 tornado 面前啊。哦，yes，我看到我 recently 嚇。好無？了，伊伊就講 so precious，so precious，我講哦呢，伊家己就垃圾。哦，講你特別特別你會啊，你會。講咧。你講講你特別到底 waterfall 誒，背出來。我無共伊講蝦米啦，伊家己共我講的，對啊，若若後擺下我人就，然後我3000塊啦。唔是唔是，John，菲律賓是那隻 volcano。哦，就是阿阿阿蕉咧是你你 brother 啊？阿蕉，講個名咩名啊？你阿蕉，你名咩？你名咩？你小弟啊？我係孫嚟啦。你孫嚟，我看你孫就來。嚟，來邊？Hello。 Hello，你名咩？我無。你我無啊？老官來，老官揼揼啲，你咩揼揼啲啊？什麼意啊？你個會後生啊？我個後生，你解講講福建話啦。你不要講福建，你會曉講哦？我會曉講。哦，good，搞搞搞。你你你到你到新加坡嘅咩？嗱。我你到新加坡，特別你曉講福建話搞哦，你爸佢講嚇。無啊。裝佢講。我媽佮阿公講咯。哦，你阿公食酒呀？阿公是你呀？你啊你 uncle 呀？啊那。你侄啊？你侄。啊。哦。搞我無解講就無來解講。是啊，好個仔女啊，感謝你啊，阿龍。阿明，謝阿龍，感謝你阿蕉。會搞啊，會曉講福建話，會曉把這啲頭腦較強嘅，佢會學別項物件較較快。無人講嘛，我嘛講。嗯，搞咯，搞。再再變下福建。有本事，有本事。咩臭啊？你問你，你問你，問你 uncle 叫你 uncle 教你直教你講臭啊？有。有。會曉袂緊大，細漢時莫講袂緊，學學起來大漢時就講。伊關情咧掃出。我細細漢就講。來講我句來聽。今年咩問教人講臭啊？是吧？你講。啊！笑死我！Oh my god！哎呦，你 OK，你講到對教英就對，係咪阿龍阿龍我不問阿龍，阿龍啊，若是你教英啦，你 dream wedding 是按怎的？我買教英咧。無啦，你是你你買你，所以 dream wedding 就是買教英啊。旅行，我愛去旅行。去旅行，OK OK。啊，兩個人去行就好啦。我們是拉山，我們是會使啊，特別伊個欲做。你電視教英啊？嗯。我毋知啊，毋知個。拍算看甲甲人講到時，應該是無請酒啦。我每日阿 John 都覺得都教英，都希望你你你 wedding 是按怎？怎麼講嘅嘛？怎麼講我我無愛半項，我無愛做半項。我講我愛食紅包，特別我閣無愛請。我愛食，我愛食真正真正 private 的 wedding 的，無咩人的。共我想咯，幾個咧？幾個咧無咩人嘅，幾個咧對對對。按呢看咯，按呢看我無喎。你人是毋是想講我成日出家大大 wedding 的？你話呢？我呢？嚇 high profile，我 high profile 咩？你是講我 wedding 咩 high profile 啊？無喎。真 high profile。佢出場係你覺得嚟啊？就係你覺得嚟？我舊我舊時候，舊一聽就係報告者，報告者。你係你及你係你係你及得嗰時掉咗咪菇。來啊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 ！咪菇落來。紅包包平平啊，會落啊嘛？來，我教我我欲請到佇來別人菠蘿呀。我當今當今個時間，你未請別人菠蘿，別人菠蘿較較較個白車嘛，讀車嘛。你睇啲成吉山，成吉山有一個 open 咧。哦呀，我欲去喎成吉山。啊，你就去彼邊彼邊較爽。哦，成吉山閣較冷咧。咁大咁大 top 咯，第關的位。哦，講你玻璃橋的，玻璃橋的。嗯，玻璃橋。我驚我隨隨我去行到時你別去。哎呦死！係啦。無啦，咱人去們轉者就就了了，了。是啊，你再去檳城，咱就食按呢濟啊，都無了了淡薄啊。欸，特別人講，特別人講著講幾點幾點開刀？無啊無啊，幾點幾點開刀無？哈？韓國韓國有準時啦。哈？幾點？樣只準時就樣點聲是準準59秒，都做樣的物件咧，就準準的就。講3點3點行禮啦，講嘛三點，我嘛2點半到咯，到咯就特人予紅包咯，紅包50千啊，韓國有啲50千嘅嚇，我50千。這對啊，fixed price 啊。最少愛50千咯，所以特特人一個講人收著收著彼個彼個車票咪點講？哎呀死啦！這個這個欲加開50千啊！ 50千是幾鐳？阿龍，我這個聽下先，50千是啊個50塊 US dollar。貴哦！呀，冇啦，請人咗，請人咗，我講200塊。無人講包紅包喎。我講包紅包，我講包紅包。無啦，包紅包，包紅包你你著包，特別學學你有包紅包咩？ gift registry 嘅字嘛，有包紅包嘅，當然我包紅包嘅。有冇是就包200塊啊？毋知啊。喲，你加可能都有200塊，我咁毋加。喲，我買咯，別當攏夠用請啊！你記得是50千咯，50千是 US dollar。是我今日我我今日學著物件啥物啊？我閣買紅包在坐裏邊第二條，然後紅包一請我閣減少，喲，我袂夠咯，我袂。攏夠應時啊，問請我感謝。澳洲中伊的朋友遐，伊伊愛請，伊伊無請我，因為伊伊無夠 budget 嘛，嘛不要緊咯。啊，加了嘅。哎呦！Oh no！蘑菇放尿，唔是我，唔是我，日本老爺，我用無人會相信呢。日本老爺放屎，長長嘴就是一長嘴菇。了，伊伊暗暝曉就閣愛請 stripper，伊的 bachelor night 時，伊翁佮某的 bachelor night 是做一個做。哦。翁佮某的朋友是誰的？咱澳洲中是 best man 又是大伴娘來。哦，哇！伊 two in one 啊！出會。是咯，對啦，因為出會咯，a lot of money，isn't it？伊的朋友是我的朋友，了。伊人愛請 stripper 哈，一叫人哈，愛伊人就 share 咯，一叫人愛還100塊咧，我莫去。了咯，這類請 stripper。我買伊的 wedding 是我佇悉尼的時，你知無？啊，我我我講我我我蹛厝讀冊，我莫拜。一百塊 US dollars 啊，啊唔係 US Australian 啊，Oh my god！但是伊請我去伊的 wedding，我就 OK 啦，我就伊的 bachelor night 啦。啊！伊無請嘛，不要緊，莫去。誒，我我感覺到當個攏經驗，我當愛睏。嗰度經驗。你咱佇佇韓國就有意思的咯，但我講準時嘛，有3點開迄個行禮啦，有影講2點半去到啦，佮攏徛佇邊等啊，然後看無到伊新新娘佮囝婿咧，就是共人共人啊，按怎講吼，先共人拍招呼先咯，就小長位咯，徛佇門口位，然後伊講三點行禮的話啦，你2點59分啊，你就欲入去內面等著咧，因為伊三點準準咧，伊火就冚咧，伊火冚了，新誒囝婿咧就行入來了，行入來了，然後新娘的老爸咧就看到新娘，特別行入來了，準準的就，然後用行禮就行半點鐘咯，行了半點鐘出來咧吼，有人電話。電話翕相了，佮了就去食 buffet 咧，佮了真正準時的。嗯，係了咧嗬。阿龍你捌去過九營啊？你快。我去過兩三兜啦。哦。我去過三兜，三兜三个，佮了是準時的。係了，你食你食物件點聲嗬？伊無成個咱食留留留在啊，起台唱歌啊，了有一個 MC 啊，樣無的樣食點的。食食煞。係了，伊個囝婿佮新娘就走一件換樣的傳統的衫出來，咯，褲的衫出來，蓬蓬的。行咧，係了拍手，係了食了了嗬，你就開始走了。哦，你看呢 efficient。係了，係了，係了，養新娘佮囝婿咧嗬，伊就會送粿的，特別養粿毋是現時送的。當我去食食車嘛，我我我予伊鐳啦嘛，所以有聽名嘛，所以知我有來嘛。有來的話咧，伊就是做工特別同事啦，同事伊對哦，就是去 honeymoon 過後了，啊啊無就是伊對去做工了過後，伊就食一愛粿。哦，當條親戚呢度，一人一人去送對對粿，後來佮你行咧，感謝你來我參加我的禮啊。伊毋是去 office 送予你啊？伊去 office 送予我，因為我我是同事來，所以伊伊伊伊就一人一人送啊，佢講哦感謝你，伊直接來參加我的婚禮，咁啊。哦，無，來用用成 message 出來，佮你講，我佇 Facebook 講我的親身來感謝你。哦，頭點哦，食了了 buffet 就是頭對的啦。對啊，對咧，你會使去行咯。伊 buffet 哦，毋是變嘅性咩？無無變嘅，食咩變喙齒性嘛？就話跟你講變。哦，我我同你講啦，有可能咯，有可能有個人喺 bag 裏面是係咗喙齒過甲喙齒邊嘅咯。啊，變嘅啦，我食食 buffet 變嘅。韓國人，你佇 public toilet，你不會看到人變喙齒嘅咯。我喺 Facebook 有啦，我 Facebook。哈，欸，我問你阿龍，伊 buffet 請咩物件內面？伊啥物食阿毛食，唐人食，啊，Korea 食本有的，伊 buffet 是袂歹食的，牛肉較濟咯。啊，魚菜、吐司食就對啦。金雞，吐司特別食，變做是無人人按呢留住咯，老實講。哦，伊人係真歡喜的，佇邊個嘅話講話啦、笑啦，係了啊做痟啦，係了期待唱歌啦。較亂的，咱唐人，咱唐人的方式較亂，唐人較亂，較 rowdy rowdy。樣樣的樣的是真正真正，按怎講吼？呃，樣成隻 solemn 的。 format 的啦，有一個 template 的，你行了。欸，我講聽，我今日是今日是 Father's Day 嘛，錄音的點聲是，我攏看，我實佇 Facebook 的 post 是，哦，我爸，我看我爸佮我爸比較我當今較少年個，嗯，爸比我當今較少年個，哎呀，我計叫鳥啊，是細漢時。幾幾個月？幾個月都？唔知我計叫我計跑鳥。你咪你咪是 cute 咗。六個月咯，六個月咯。啊，我唔知喎，我怎看咧？我唔知看住，我無咩有看見啦。特別伊一會你會會會會會治療啦，較濟是有六個月咧。有六個月啦嚇。有啦，伊伊一定會治到頭殼面對呢嚇。特別如果攞佢知是我哦呢，看是。唔知，有清楚哦。較清楚無相啊？無相面。我耳仔相咧。你你叫伊哭，你你一哭咧，看伊動我頭殼無啦。係啊。細漢就把你當林冰個。細漢把你當一被大個。食啲你阿媽嚟當學卡。我冰嘅冰其實個把都喺把入邊嚟。我聽，我聽，等住我聽。哎呦，OK，你講到對啊，講到對隻狗鷹，啊啊，我會想看，食我是屬個食狗鷹曉，我是屬個食食短咯。我是個我是個食伊 four season，four season 好食。啊，頭半領半嗬。啊，領半好食。欸，當今我講做大狗鷹曉，有人就是當今食濟位有誒，人成日食。領導位話我講嘅啊，講過牙咧，咁物更出來，你看咧，伊個咧頭，伊出頭一菜時，頭一筆菜時，冚好嘅，然後夾夾出來啊。啊，有有，誒誒啊，啲啲煙花呀，係係係，我寫寫寫寫寫。哈，你是冚好哦，是鐳射射射射，可能你食咩？不留意。我馬路啊。啊。不多有啊花枝，一毛毛菇俾我花。白卡。白啊白卡，白卡。無無停掉，你直接嚇。無啦，我見啊，後尾後尾我我我買咖喱麵轉來。未食過啦。 online 未肯食嘛，佢哋食了亂亂，我人。不要緊，你使食，那食那講不要緊的。食花枝咗，一了啊，啉鮮啲，毛毛菇好食鮮，啉鮮啲。別講到你醉啊！別講你醉啊！你講話㗎。佢話你你免醉都夠講嘅嘛，免醉都夠雜夾呀！欸欸，我欲當然差唔多欲收台啊，因為啊，阿蕉等下往另外一個話題是講大客棧的。啊，來，OK，就是欲補充個講交應嘅物件，食食請大酒的。後後尾一個，就你講你講我愛招招人啊嚇，OK，我同伊總共是六千人爾，所以你看你會招過我哦。啊，差唔多啦，差唔多佢哋。Actually，那時候我嚟講係我是一頭我挪人嚟啊。好多？你個倫理呢？特別我我rasa 特別你人挪人大節嘛是是咧，no different. I mean, once a lifetime at least something 嘛，remembrance something special 嘅。係咪阿蕉？你欲去佗落 honeymoon 呢？Actually 啊，我我無。我係我無啥物 opinion 啊，我看伊欲去佗落。嗯，我去 Rome。 Maybe 哈？Rome 啊？我去 Rome。哦，啷 OK，啷就是來欲去佗落，欲去佗落 honeymoon 阿蕉。我欲去 Greece。 Greece，OK。啊，火車火車，你去 honeymoon 了未？火車無佇個，等下到底到底來問伊啊，你欲去 Rome 阿韓，阿龍欲去佗落？Prague。哈？Prague。哦，Prague。 Czech Republic。了啊啊，這個咧，毛毛菇誒？去邊嚟啊？哦。荷蘭啊，嗬。係咯，荷蘭 Amsterdam。你是到但係呢個了人上去 Europe 呢，嗬？無亞洲嘅，我欲去 Bangkok。我欲去合，我欲去合仔。我去合仔。合仔合仔合仔。耶，個個個 country town 呢？合仔。我欲去雲頂 honeymoon。嗰個響去，我去上海大你上海大，我去帶餅。耶，帶餅zoo。我去帶餅嘅 zoo 嗰邊有一條橋，伊有一個橋啊嘛，鬼鵝位嘛。啊，我到底喺邊頂面教應咯。哎呀，去淡半啊，去淡半煞煞去啦。我去 Batu Gajah，Batu Gajah 有一個 zoo 嘅嘛，有蛇啦面。個個個個都翻。個個打，個個打，阿龍個個打。嗯。啊，誒，我我我 maybe 我對邊人教應咧？去布羅嗬。去浮羅對啦，嗱，個嗱嗰度對來舊因去浮羅咧，阿咪咧，也是伊榴蓮時陣嘛去去食榴蓮咯。哎喲，食榴蓮豆嘛？啊啊啊！對對，反正伊愛女姐姐啊，所以紅包大大包哈，所以阿阿咗你。喲，冇生經啊，一粒啊！Eat all you want 榴蓮，伊個伊個 reception 就係 eat all you want。這個紅蝦，這個是貓山王，這個是。喲，解哦。特別到落個落個泉邊啊，有影特別到啲巴朗波羅去做啊，一頭去個 hospital。無邊，阿咪食無邊啊？巴朗波羅咪食。唔是巴朗波羅，你巴朗，你啥物巴朗啊？你 hospital 對面呢？hospital 對面的巴朗是個咩？G H 對面的巴朗。巴朗波羅咩？啊，巴朗波羅，對巴朗波羅，請酒咯，食榴蓮，你食就直時間，一頭去你 G H 較快較近。我就直咯，我聽到得榴蓮，我知道欲食，你我等於有趁機會食，是我想欲食。啊，OK，honeymoon 個有啊，日本老姨 honeymoon。嗯，無想到日本人，but anyway。I want to, 我我我緊去 Athens，我阿個細漢讀冊時，我真正緊去 Athens。你也欲去看伊 Rome 那個再去 dream 咩？加自加阿蕉就再去，阿蕉咪是欲去 Greece。 Greece 啊，去看，我未食 olive oil 喎，慘！我未當 olive oil 嘅物件。人家而家咱家己會變哪愛去啊？家己家家己煮下，成個成個啊，成個毛毛菇嘛是家己家己煮rendang 啊煮啊咪。對對對，但日本人咧，反正未我未得閒。君子館咧，君子館。 Maldives。哦，伊個海，伊個咧海基真水哦。伊毋是海基，伊個海水就清。海是哪啦？I'm going holiday to the to see the sea。我真係暑假 sea，so that's why。我我我我君子館，我我一個 friend，伊 honeymoon 都知哦，咧伊有領是去 Maldives honeymoon 啊。了對來了，伊無 pregnant 哦，那生出來伊驚哦哦。欸欸欸欸，有走勢對無？我有走勢無？無上正嘅，唔知喎。我我 friend 查埔的吼，伊講伊講按怎？嗯，我囝的皮膚佮我皮膚無相似，伊會按呢按呢烏一個月。無無，伊伊按去泅水，伊按去泅水咧，伊無共 beach boy 咯。唔知。 I think 伊拍熱掉啦，烏去啦。阿咪不多不多。無啊，你那個生，欸，分拍就熱啦，烏去啦。欸，分拍就熱，即啊，我按困了第一點啊，是我笑到。OK OK，了個有大粒頭，你欲去佗 honeymoon？無想，to be honest。嚇，係咪？Actually，我我 wife 無想。無想佗啦，無想去佗落 honeymoon。我我我我看無想會去佗落。 Boring 啊咯，愛欲去佗啊 honeymoon 啊去 Walmart 啦。去 Walmart 個是這三杯菜。我我我我我佮我 wife 我兩看真正 practical。嗯，我明白明白。practical。你你你你你拄著我，你看我佮我 wife 你就知。 But actually 講本啊，honeymoon 啊，買去了個時候借鐳，wedding 個時候若數啊，對對來是大仆街，是四個半。係啦，個個死啊是。點？這個無夠鐳，彼個無夠鐳，紅包鐳嘛，請報的時紅包。無 guarantee 講你 cover up 咩？對。你看咯，若是我去合仔，就是在講啊，紅包無夠咯。若是我去 Maldives，就是講我紅包夠。你看，不單你看 honeymoon 就在講兩包紅包大包是四包。感謝各位聽眾收聽，希望我教應時咧，我無請人講了，感謝。特別攏愛跑。你教應是啊，live broadcast 嚟咯。係做 live 係做 live 就好了，所以你 guest 㗎啦，all live 嘅 live guest。會使本啊，嗬？係啊，我 OK 嘛。 OK，我可能 link 個 PayPal。誒，特別特別特別 join membership 較趁看。哦，會使講咯，較講。無無，伊伊 go live 了哦。要 PayPal link 啊，何類啊，你計使有包括你啊。無免啦，你會使 scan 過予伊嘛，scan 了 email 予伊看啦，予你按呢看啦。大家大家對對對，面度我做咩 ticket 呢？我你 scan 啦，你紅包都50塊，你 scan 就50塊咧，你 email 下50塊就是話，予你。啊，你上個咧。啊，上個咧。上個咧，紅包你看啊？Hello。但誒，住住嚟，住住嚟，上個咧三笨蕉嘅可能舊應嘅事。哎呀，唔知啦，攏看攏看，其實啦，慢慢等啦。你人無，John 啊，我若是講 scan 啊，1000箍按呢款啊，email 予你，若我紅包1000箍，可能你 scan 一個咧，會使一行我都對個本啦，你 email 我就對。對對，我 copy paste 特特人好啊。你 copy and paste 就對啊。敢若把 email，敢若看見就好了。啊，good idea 本來可啦，做 live broadcast，特別買啦 live。我就同你講啊，我 Bruce 係 private 嘅，我就我是正啊。不要緊，你夾咗攏可以停啦，到時你夾冇時停咗落，原來目睭管咯，目睭看看開啊，好了。我就 surprise 個欲做老作。嗯。OK，感謝各位聽眾收聽啊！這禮拜我特別嘉賓呢，就是啊，無每你個火車你去到啊 honeymoon，你你哇啊，你去啊未？還是？嘉聯北。你個大粒頭上個大粒頭欲去沃麥嘅嘛？Not really 啦。啊會啦，啊會啦。啊，OK，你你無你拍水，你想欲去佗落？人。嗯，利物浦。哦哦，利物浦看 football 啊？記，攏會記，攏會記老蔣，攏會記利物浦福建話，頂到我叫咩？叫咩？官迪。官迪。哈？頂到叫官迪，頂到我一聽講是官迪嘅人，毋是？有咯有咯嗬。哈。咱叫官迪。到底官迪。官迪啊。嗯。利物嘛官咯，布嘛迪咯。哦，官。官迪哦。OK，感謝啊！這禮拜特別結邊。是車死啊，咪哦。蝦米件？蝦米件？車死嘛是車死哦。腳死，腳死。啊，腳死。แล้ว啊，個有那個特別嘉賓就是阿蕉咯，個大媽阿蕉嘅孫，個有啊火車啦，阿韓啦，阿莫阿龍啦，毛毛菇啊，啊日本老姨啊。個有滾水關加大粒頭，感謝。下禮拜再見，拜拜。拜拜。拜拜。